लिमिटेड फ्लोर लगे मतलब चुनील उ मन दर स्टार रेंज 35 रुपीस का स्टार रेंज उ अभी चूप्तना चूँ 35 रुपीस रेंज उ ओनली फॉर 30 रुपीस सॉरी जेब्रा डिजाइन वे वस्तुई 25 पीस पैकेट कंपलसरी सिंगल असल इच्छे उ मतलब बंडल टू बंडल कंपलसरी दीनों डिजाइन 35 रुपीस इतना 30 रुपीस उ इध 30 रुपीस उठा दाँटो डिजाइन अच्छे वेरे वेरे डिजाइन उ चूपस्ता चूँ मस्त उ इतनी ओनली फोर 30 रुपीस रेंज उ इधर 25 पीस पैकेट मतलब सिंगल असल इच्छे उ मतलब बंडल टू बंडल पड़ते कलर को पीस वन बंडल मतलब ओके ओके सर इदे 35 रुपीस रेंज उ मतलब बंडल टू बंडल वे वस्ताई मतलब दीनों 35 रुपीस तो 30 रुपीस का इकड़ी अड़ वर की मतलब रेंज उ कपोते वेरे वेरे डिजाइन अट्लांटी कुछ कुछ मारता है दाँटो यदि कावाला मैं इंका फैंस ऐटम चूपना दाँटो चूँ मस्त उद्ते 55 रुपीस रेंज उ जॉर्जेट क्लॉथ वे वस्ते 240 कट वस्ताई 240 कट वे वस्ताई जॉर्जेट क्लॉथ इकड़ी आड़ वर की मतलब कलर शार्ट उ मतलब 55 रुपीस रेंज उ दाँदी मतलब जॉर्जेट क्लॉथ दाँदी 55 रुपीस ओनली फॉर 240 कट 101% फुल ग्यारंटी एदन रेट गुरिंचि गानी ऐटम गुरिंचि एदन तेडा वस्ते ना तोटी मात्लाडंत ग्यारंटी उंटदि दानिदि इंका वेरैटी फैंसी चूपिस्तुन्ना चूडंडि एकदम डिफरेंट पैटर्न वच्चेसि वस्तायि इदि कोत्त पैटर्न चाला बागुंटदि ऐटम मात्रं एकदम एक्सलेंट पीसुलु वच्चेसि वस्तायि अदि मंचि उंटदि ऐटम मात्रं इदि अयिते 75 रुपीस रेंज उंटदि 75 रुपीस ओनली फॉर 75 रुपीस इदैते फैंसी ऐटम वच्चेसि वस्तै एकदम मंचि उंटदि ऐटम डिफरेंट पैटर्न वच्चेसि वस्तै लेरिया टाइप वच्चेसि अट्ला पैटर्न मात्रं एक्सलेंट उंटदि एकदम डिफरेंट पैटर्न वच्चेसि वस्तै नाडु बागुंटाई ऐटम मोत्तं 25 पीस 20 पीस अट्ला पैकेट पैकेट वस्तै मोत्तं बंडल टू बंडल तीसुकोवाली कंपलसरी मीरु शापुलु वच्चाक एदैना ऐटम कावालंटे नालु बंडल टू बंडल ने तीसुकोवाली कंपलसरी ओकवेळ मनं आन्लैन तीसुकुन्ना दीनि बंडल दी फोटो दिंपेटि उंटदि मोत्तं बंडल टू बंडल ने तीसुकोवाली कंपलसरी उंटदि इंका लहंगा ओनी पैन चुनीस अभी लहंगा ओनी पैन कट वर्क दुपटा वे अभी उ 20 पीस मतलब पैकेट दूसरी बंडल मत एकदम सूपर हीट उ रुपीस रेंज उ 65 रुपीस रेंज ओनली फॉर 65 रुपीस रेंज उ ऐटम सूपर हीट वे वस्तुई चुनील का रे 100 वेरईटी उठाई ना दर चुनील दा अवी चूपा इकड़ी अड़ वर की मतलब चुनीस उ चूँ मतलब वेरईटी अभी फैंस ऐटम अभी चूपे रूम बंडल ओपन चुना चूँ इतने 65 रुपीस ओनली फॉर 65 जरी वर्क वे वस्तुई ऐटम चाला बहुत ऐटम सूपर उ एकदम लेटेस्ट पैटर्न वे वस्तना इतने 110 रुपीस रेट उ 110 रुपीस ओनली फॉर 110 ओपन चूप्त पीस चूँ मंटी बहुत ऐटम एक्सलेंट पीस अभी इदैते 110 रुपीस रेट उंटदि मोत्तं जरी वर्क तोटि वच्चेसि वस्तायि मोत्तं थ्रेड वर्क उल्लन वर्क बागुंटायि ऐटम मात्रं सूपर पीस अवि कूडा दीनिलो डिजाइन्लु मारुतदि दीनिलो इंकोक डिजाइन दीनिलो चेंज वच्चेदि कूडा चूपिस्ता चूडंडि बागुंटायि ऐटम इदितो 115 रूपायल रेट उंटदि इदि यह 115 रूपये रेट वे वस्तुई मतलब उल्लन वरक थर्ड वरक वे वस्तना फुल मतलब वरक उ चाला बहुत इवीड एकदम एक्सलेंट पीस उ नंबर वन ऐटम अना इंकोट पैटर्न कच्चे वस्तना इप्ड इलां बहुत डिजाइन वे वस्ताई अभी चूपना चूँ बहुत ऐटम एकदम सूपर उ बांदी मतलब डांदी का रे का दीनों 25-30 डिजाइन 40 डिजाइन उ दादा मन के पीस पैन वैसा सैट अंत मैं ऐटम उ मल्टी कलर वे वस्तना इकड़ी इकड़ वरक मत कैन वरक मतलब दीन डिजाइन वेरे वेरे दरकता दाँलो मन इष्ट वाई दूसरे कावे इदे 165 रुपीस रेंज उ 165 रुपीस रेंज मतलब थ्रेड वर्क तो वे वस्तुई डिफरेंट पैटर्न मंजी ऐटम दी कलर शार्ट का इंकोक कलर शार्ट चूपा चूँ डिजन इंकोक डिजन उ डिजन वे वस्तान अभी मंजी उ ऐटम सूपर उ एकदम
మొత్తం ఉల్లన్ వరకు వచ్చేసి వస్తాయి. అట్లా సూపర్ పీస్ ఉంటాయి, సింపుల్ అండ్ సోబర్ మంచిగా ఉంటుంది ఐటమ్ మాత్రం. దీనిలో కూడా డిజైన్లు ఇవన్నీ టోటల్ ఇక్కడి నుంచి ఇటు వరకు మొత్తం డిజైన్స్ ఉంటుంది. దానిలో ఏ డిజైన్ కావాలో ఆ డిజైన్ మనం తీసుకోవచ్చు. ఇంకా పైన లెగ్గిన్లు ఉన్నాయి, చూపిస్తాం చూడండి. ఇంకా ఇస్క్రాప్ కూడా మొత్తం ఇస్క్రాప్ ఉంటుంది. ఇస్క్రాప్లో ఏ డిజైన్ కావాలో ఆ డిజైన్ కంపల్సరీ బండల్ టు బండల్ తీసుకోవాలి. ఒకటి రెండు బండల్ ఇచ్చేది ఉండదు, ఒకటి రెండు పీస్ ఇచ్చేది ఉండదు. 5 పీస్ 10 పీస్ అట్లా ప్యాకెట్ వస్తాయి. మొత్తం ప్యాకెట్ ప్యాకెట్ తీసుకోవాలి. 90 రూపీస్ రేట్ ఉంటుంది దీనిది. ఇంకా మన దగ్గర స్టార్టింగ్ రేంజ్ అయితే 66 రూపీస్ కాంచి స్టార్టింగ్ ఉంటుంది దీనిలో. ఇంకా ఇది ఇలాంటి కాటన్లో కావాలంటే కాటన్ కూడా తీసుకోవచ్చు. కాటన్ మిక్సింగ్ వస్తుంది అన్నట్టు, ప్యూర్ కాటన్ కాకుండా మిక్సింగ్ కాటన్ వస్తుంది. మొత్తం ఇంగ్లీష్ కలర్ ఫ్యాన్సీ కలర్ ఉంటుంది. ఒక్క పీస్ కూడా ఆగేది ఉండదు మన షాప్లో. అంత మంచి ఐటమ్ కలర్ షార్ట్ కూడా ఉంటుంది దీనిలో. ఇది కలర్ సైజు మాత్రం పెద్ద సైజు వచ్చి మంచి చున్నీలాగా యూజ్ చేయవచ్చు, ఇస్కాప్ లాగా యూజ్ చేయవచ్చు. 2-in-1 అంతా బాగుంటుంది. మొత్తం 2-in-1 యూజ్ చేస్తే కూడా మంచిగా ఉంటుంది, చాలా బాగుంటుంది. ఐటమ్ మాత్రం సూపర్ ఉంటుంది ఎక్దమ్. దీనిది కూడా బండల్ టు బండల్ తీసుకోవాలి. 10 పీస్ ప్యాకెట్ ఉంటుంది కంపల్సరీ. ఇక్కడి నుంచి అక్కడ వరకు మొత్తం డిజైన్స్ వస్తాయి అన్నట్టు. చాలా మంచి మంచి కలర్ షార్ట్ ఉంటుంది. కలర్ షార్ట్ డిజైన్లు అన్ని మొత్తం మంచిగా ఉంటుంది. సపరేట్ తీసుకోవాలి. 200 కాంచి 330 350 వరకు రేంజ్ ఉంటుంది. మనకి ఏ రేంజ్లు కావాలో ఆ రేంజ్లో 3-4 రకాలు ఉన్నాయి. 3-4 రకాలు కూడా చూపిస్తాం. దాన్ని బట్టి మీకు ఏది నస్తే అది తీసుకోవచ్చు. అంత బాగుంటుంది. సపరేట్ లెగిన్ ఈ సపరేట్ జీన్స్ పైన అట్లా కోట్ పీస్ పైన వేసేది బాగుంటాయి ఎక్దమ్. వీళ్ళు బ్లాక్ కలర్స్, బ్లూ కలర్స్ 2 కలర్సే ఉంటాయి. ఓన్లీ 4 2 కలర్స్ వేరే కలర్ షార్ట్ రావు దీనిలో. అస్సలు వచ్చేది సింగిల్ కలర్ షార్ట్ ఓన్లీ 4. ఇది అయితే తక్కువ రేట్ ఉంటుంది. 235 రూపీస్ రేంజ్ ఉంటుంది ఇది. దీనిలో 200 అంటే ఇంకా ప్లెయిన్ వచ్చేసి డెనియం క్లాత్ జీన్స్ వస్తాయి అన్నట్టు. ఇది అయితే జీన్స్ క్లాత్ వస్తాయి. ఇది దానికైనా మందం క్లాత్ అవి, ఇవి దానికైనా ఇంకా హల్కా క్లాత్ ఉంటుంది. దేని దానికే రేట్ ఉంటుంది. ఐటమ్ బట్టి రేట్ తీసుకోవచ్చు. మొన్నతో మా చోటు దేదని కన్ను పడే అమ్మేత కంటే వీడియో అని టొంగమని పిల్ల వీడియో పడితే హ్యాంగ్ దాని వీడియో మీరు ఓతు మూదు అని బాబు అమ్మ వీడియో కంపియాని ఏ కాదు తీన్ బిల్డింగ్ వారు కోమాలి నీ అల్లె బ్రో. ఇది అయితే ఎక్దమ్ 26 జనవరి 15 ఆక్స్ ఇలాంటి దానిలో బాగా నడుస్తాయి ఇది. దీనిలో ఏ డిజైన్ కలర్లు ఏమి ఉండదు, సింగిల్ కలర్ ఓన్లీ జెండా కలర్ వచ్చేసి వస్తాయి. దీనిలో మొత్తం 5 పీస్ ప్యాకెట్ ఉంటుంది. మనకు అన్ని పీస్ కావాలని తీసుకోవచ్చు. కాకపోతే 5 పీస్ కంపల్సరీ లెంత్ లెగ్గిన్ వచ్చేసి వస్తాయి. దీది జివాజీ బ్రాండ్ వచ్చేసి వస్తాయి అన్నట్టు. జివాజీ బ్రాండు దీనిది అయితే 95 రూపీస్ రేంజ్ ఉంటుంది. దీనిది ఏది మొత్తం కలర్ షార్ట్ ఉంటుంది. మనకు ఏ కలర్ కావాలో ఆ కలర్ తీసుకోవచ్చు, బాగుంటుంది. దాని తర్వాత ఇది కావేరీ బ్రాండ్ వచ్చేసి వస్తుంది. కావేరీ బ్రాండ్ మా సొంతం బ్రాండ్ ఉంటుంది. దీనిది కూడా లెంత్ పడితే దానిది ఇవే లెంత్ ఉంటుంది. కాకపోతే క్లాత్ వేరే వస్తుంది. మనకి ఏ బ్రాండ్ కావాలో ఆ బ్రాండ్ తీసుకోవచ్చు. లెంత్ పడితే దానిది ఇదే ఉంటుంది. వీడియోలో ఇప్పుడు ఒకవేళ క్లాత్ బయట తీసినా కూడా మీకు క్లాత్ గురించి అర్థం కాదు. దాని గురించి ఒక సింపుల్ చూపిస్తున్నా. బ్రాండ్ ఏమేమి ఉంటాయి అవి చూపిస్తున్నా చూడండి ఒకసారి. లెంత్ అయితే కంపల్సరీ 101% ఫుల్ లెంత్ వస్తాయి. ఇప్పుడు ఎంకిల్ ఉంటే ఎంకిల్ ఒకటి ఓపెన్ చేసి చూపిస్తా. ఇది అయితే కావేరీ లెగ్గిన్ వస్తాయి 135 రూపీస్. జివాజీ 95 రూపీస్ వస్తాయి. ఇంకొక బ్రాండ్ ఉంటాయి చూపిస్తా చూడండి. ఇది డ్రీమ్స్ బ్రాండ్ వచ్చేసి వస్తాయి. డ్రీమ్స్ బ్రాండ్ వచ్చేసి వస్తాయి ఎక్దమ్ సూపర్ హీట్ ఉంటుంది. అవి కూడా బాగుంటాయి. ఐటమ్ మాత్రం సూపర్ రేట్లు ఉంటుంది. ఎల్ సైజ్ అయితే 145 రూపీస్ రేట్ ఉంటాయి. 145. ఎక్సెల్ తీసుకుంటే 150 రూపాయలు రేట్ ఉంటుంది. డబుల్ ఎక్సెల్ తీసుకుంటే 155 రూపాయలు రేట్ ఉంటుంది. దీనిలో ఎల్, ఎక్సెల్, డబుల్ ఎక్సెల్ 3 సైజులు ఉన్నాయి. మనకి ఏ సైజ్ కావాలి ఆ సైజ్ తీసుకోవచ్చు. ఇంకా దానిలో జివాజీ బ్రాండ్ వచ్చేసి వస్తాయి. ఈ జిఎం బ్రాండ్ వచ్చేసి వస్తాయి. జిఎం బ్రాండ్ అంటే ప్రతి ఒక్కరికి తెలిసే ఉంటుంది. ఒకవేళ తెలియకపోతే తెలుసుకోండి. ఎంత బాగుంటుంది ఐటమ్, బాగా నడుస్తాయి. హీట్ ఐటమ్ అన్నట్టు చాలా మంచిగా ఉంటుంది. దీనికి కూడా కలర్ షార్ట్ వచ్చేసి ఎక్దమ్ చాలా మంచి కలర్ షార్ట్ వచ్చేసి వస్తుంది. దీనిలో మనకి ఏ కలర్ కావాలో ఆ కలర్ తీసుకొచ్చి అది అయితే వైట్ ఉంటుంది. ఇక్కడి నుంచి ఇక్కడ వరకు మొత్తం కలర్ షార్ట్ ఉంటుంది. మనకి ఏ కలర్ కావాలో ఆ కలర్ బండల్ టు బండల్ 5 పీస్ బండల్ వస్తాయి. బండల్ టు బండల్ తీసుకోవచ్చు. ఇంకా ఒకవేళ కావాలంటే సింగిల్ సింగిల్ పీస్ కావాలంటే కూడా మొత్తం టోటల్ కలర్ తీసుకోవాలి. దానిలో ఒక్కటి రెండు ఇచ్చేది ఉండదు మన దగ్గరికి. ఏ ఊరుకా ఇక్కడ వచ్చేది ఇప్పుడు. ఈ కావ్య బ్రాండ్ వచ్చేసి వస్తాయి. ఈ కావ్య బ్రాండ్ అంటే అంత బాగుంటుంది అంటే దీని గురించి నేను ఏది చెప్పలేవు. అంత మంచిగా ఉన్నాయి. సూపర్ హీట్ ఐటమ్, ఫుల్ గ్యారంటీ ఇచ్చి అమ్మవచ్చు. ఎంకిల్ లెంత్ వచ్చేసి వస్తాయి. ఒక పీస్ ఓపెన్ చేసి చూపిస్తున్నా చూడండి. అంత బాగుంటుంది అంటే అంత బాగుంది పీస్. అది ఎక్సలెంట్ పీస్. అది బ్రాండెడ్ పీస్లు ఎక్దమ్ మొత్తం కావ్య బ్రాండ్ తోటి వచ్చేసి వస్తాయి.
దీనిలో ఎల్ ఎక్సెల్ డబుల్ ఎక్సెల్ మూడు నాలుగు సైజులు వస్తాయి. ఎంఓ ఎల్ ఎక్సెల్ డబుల్ ఎక్సెల్ నాలుగు సైజులు వచ్చేసి వస్తాయి. మనకి ఏ సైజ్ కావాలో ఆ సైజ్ 101% రెడీగా ఉంటుంది. ఇది ఎల్ సైజ్ వచ్చేసి వస్తాయి. మనకి ఏ సైజ్ కావాలో ఆ సైజ్ రెడీగా ఉంటుంది. ఐటమ్ మాత్రం క్లాత్ గురించి ఏదైనా తేడా వస్తే రిటర్న్ ఇవ్వాలి, అంత గ్యారంటీ. గిరాక అమ్మినాక కలర్ పోయినా ఒకవేళ మాకు ఇవ్వచ్చు, అంత బాగుంటుంది. దీన్ని కలర్ షార్ట్ అయితే అని టోటల్ కలర్ షార్ట్ ఉంటుంది. ఈ తప్పి అయితే మొత్తం ఎల్ సైజ్ వచ్చేసి వస్తాయి. ఈ తప్పి మొత్తం డబుల్ ఎక్సెల్ వచ్చేసి వస్తాయి ఇక్కడి నుంచి ఆడ వరకు. దాని తర్వాత ఇది తప్పి డబుల్ ఎక్సెల్, ఇది డబుల్ ఎక్సెల్ మొత్తం ఉంటాయి ఈ తప్పిలో. అయితే ఒక్క కలర్ రెండు కాదు, మన నా దగ్గర ఒకవేళ ఒక లారీ మాల్ కావాలంటే రెడీ ఉంటాయి ఇప్పుడన్నా ఒక్క ఐటెంకి, అంత గ్యారంటీగా ఉంటుంది. దీనిది అయితే ఎం సైజ్ వచ్చేసి ఇవన్నీ మొత్తం ఎం సైజ్ వస్తాయి అన్నాడు. ఎం సైజ్లో కూడా ఏ కలర్ కావాలి 40-50 కలర్స్ 100% నా దగ్గరికి రెడీగా ఉంటాయి ఇప్పుడన్నా. దీనిలో 50 కలర్లు రెడీగా ఉంటుంది ఇప్పుడన్నా, రెడీగా ఉంటుంది. బ్లాక్, వైట్, గ్రీన్, దానికి కలర్ గురించి ఏదైనా చెప్పలేవు, ఎందుకంటే చాలా కలర్లు వచ్చేస్తాయని చెప్పేసి నన్ను కలర్ గురించి ఏది చెప్పలేవు. ఈ కలర్ షార్ట్ వచ్చేసి వస్తారు అట్లా. ఇది కావ్య బ్రాండ్ షార్ట్, కలర్ షార్ట్ వస్తాయి. మనకి ఏ కలర్ కావాలో ఆ కలర్ కూడా ఒకవేళ కావాలంటే వాట్సాప్లో ఇది ఫొటోస్ పెడతాం. దానిలో ఇక్కడ నంబర్ రాసి ఉంటుంది, 1, 2, 3, 4 అట్లా రాసి ఉంటుంది. ఏ నంబర్ కలర్ షార్ట్ కావాలో ఆ కలరు మాకు వాట్సాప్ చేస్తే దానిలో ఒకవేళ ఆర్డర్ ఇవ్వాలనుకుంటే కూడా మీ ఊరి వరకు మేము పంపిస్తాం. దీనిలో ఆన్లైన్ కూడా మీరు ఆర్డర్ ఇవ్వచ్చు. ఇంకా ఒకవేళ షాప్లో రావాలంటే ఫోన్ చేసి